ตอนนี้บอยยังอยู่คอกหมูพี่น้อง อันนี้มาได้ 2 เดือนแล้วนี่ อีก 2 เดือนเจอกันพี่น้อง นี่คลอดเนาะ หมูตัวนี้ก็ใกล้สิฮอด 2 เดือนแล้ว ฮอดวันที่ 16 2 เดือนเนาะ นางมั่งมี นางบุญหลาย นางเฮงเฮง แน่ หมูน้อยหายแล้วพี่น้อง ใส่ลูกเด้ เฮงเฮง ลูกอยู่ไส เอาห้ำหดใส่แบบว่า โดดมาใส่เพราะว่าห้ำติดหู เดี๋ยวสิล้างคอกตอนเที่ยงพี่น้อง มันเปื้อนเนาะ บอยบามือล้าง เพราะว่าอากาศหนาว มื้อนี้บ่ได้ล้าง มื้ออื่นล้างสินะ เดี๋ยวสิล้างมื้อนี้เนาะ ตอนเที่ยง สวยๆก่อน ยามหนาวก็บ่ค่อยล้างตลอด คันยามร้อนน่ะล้างคู่มื้อเนาะ ยังบ่ได้กลับพี่น้อง สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามสายๆพี่น้อง นี่ เบิ่งเพิ่นกินหัวอาหาร เอากินลูกกินใหญ่ไว้ เจ็บท้องพี่น้อง เจ็บท้องสองโต นี่ตัวดีจ่อย กำลังเริ่มเจ็บ หมูน้อยเจ็บท้องมื้อหนึ่งสองมื้อนี่ก็อันนั้นรถได้ ไวเลย จ่อยโบกโดด นี่อยากจะกินหัวอาหาร กินอาหารเก่งพี่น้อง แล้วก็เริ่มอ่อย ได้สามมื้อ อีกประมาณสองสามมื้อก็ขายได้นะ เซาเจ็บท้อง แล้วก็กินหัวอาหารเก่ง แล้วก็ขายได้เนาะ ย้ายเพิ่นมาอยู่ในนี้ เบิ่งเพิ่นกินน้ำพี่น้อง เออ รู้จักกินน้ำได้ บ่ยากสอน มันฉลาดพี่น้องหมูกะ คันเลี้ยงตั้งแต่น้อยแบบนี้นี่แฮงฉลาด ใหญ่มานี่เว้าฮู้เรื่องเบิดเนาะ เอ้ย แล่นไล่หยอกกัน เอ้า โอ้ย ย้ายมาอยู่คอกอนุบาลเนาะ อ่อยหัวอาหารให้ บอยว่าสิขายพี่น้อง อันนี้บ่อนนอนเพิ่น บ่อนนอนหมูน้อย บอกว่าตอนแรกว่าสิย้ายมาพี้ แต่ว่าบ่อนนี้นะมันไคแน่ มันบ่หนาว นี่ เมื่อวานนี่ล้างคอกไว้ เมื่อวานนี้มันค่ำก็เลยบ่ได้ย้าย ย่านมันฮ้องหาแม่ คือสิบ่ฮ้องหาแม่ดอกพี่น้องแบบนี้ เพราะใหญ่แฮง โอ้ย โหด โหด เขามาให้แหละพี่น้อง เขามาเบิ่งนะ เขาเอาอะ แม่ค้าเขาว่าให้ 1,300 มันถืกโพดเนาะ 1,300 เขาว่าสิมาเอาคัน 1,300 บอก เขาเจ้าว่า บอกว่ามันอยากขาย 1,400 พังเบิ่ง คันสิได้ขาย มันถืกโพดเนาะพี่น้อง 1,300 เนาะ หมูถืกแฮงซุมื้อนี้ โอ้ย เอา เอา โอ้ ถืกใจได้แล่นคอกใหม่ใหญ่ เอา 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 ตื่นคอกใหม่ อ่ะ บ่สนแม่แล้ว ถืกใจเพิ่น เอ้า พอได้แยงนั่นนี่แหละพี่น้องเอ้ย หมูน้อย มันจะโตงามๆเลย ถ้าเป็นคุณก็สิได้ดอก 100 กว่าโล บอกว่าน่าสิได้ 100 กว่าโลอยู่ เพราะมันเป็นแม่สองสายใหญ่ ใหญ่ น้ำหนักใหญ่ ใหญ่ต่างหมูสามสายแฮงเลย เอ้า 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 โอ้ เฮ็ด กินลูกกิน แล่นเมื่อยแล้วก็ กินอาหารเก่งนั่นแหละ จังสิปล่อย โอ้ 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 โอ้ย อันนี้บ่อนนอนเพิ่น เอาขึ้นมาเบิ่งลูก เอาเปิด บัดเฮาเปิดไฟมันก็ขึ้นมานอนเองดอกพี่น้อง เฮาบ่ได้สอนให้มันนอนดอก มันฉลาดเนาะ บ่อนใดอุ่น บ่อนใดเป็นตานอนมันก็นอนเนาะ บ่อนใดมีหลอดไฟมันมานอนบ่อนนั้นเลยหมู ขี้ดื้อขนาด เออ เอาเฮ็ด ออด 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 มาพี่มา มาพี่มา ออด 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 ไม่ ว่าย่าน ตัวผู้ห้าโต ตัวแม่สองพี่น้อง เจ็ดโต ถ้าซ่อมมึงเพิ่นขี้ เพิ่นสิขี้ทางใด เพราะว่าบ่อยากให้ขี้อยู่ลุ่มเด้ สมมุติเพิ่นขี้อยู่เทิงนี่ เฮาก็ส่วนออกแล้วมาปงไว้อยู่ลุ่ม หมูน้อยมันจั่งสิได้จื่อพี่น้อง สอนมันขี้ ถ้ามันขี้บ่เป็นบ่อนน่ะกวาดยาก กิน กิน จ่อยแล้วเจ็บท้องมื้อเดียว หากบ่ยากครับพี่น้อง สิใส่ยาฉีดกรอกปากให้ แล้วก็ป้ายปากให้ก็เซาดอก มื้อเดียวนั่นแหละ ย้ายเพิ่น คันอีกเอ้ย ตีได้เนาะจักบาท ก้นป้านสองโตพี่น้อง ตัวนี้กับตัวเนาะ กายนาขาวลวดเลย ขาวลวดคือแม่ คอกมันกว้างเลย เพิ่นเลยแล่นไล่เลาะกันอยู่เนาะ เพิ่นมักคอกกว้างพี่น้อง มาเลย มาเลย นางอันมีตังก็สิคลอดวันที่ 20 นะ โอ้ มีคอกใส่พี่น้อง สิขายก็ซุมนี่แหละ ซุมเจ็ดโตเนี่ยนะ พอซุมหมูคุณนะ มันก็ยังบ่ทันได้พอขายเลย ถืกใจเพิ่น ย้ายมาอยู่คอกอนุบาลแล้วจ้า แยกแม่แล้ว 25 มื้อออกนมหมูน้อยเนาะ บางโตก็ 23 คันมันใหญ่ เบิ่งตามหมูหั่นละพี่น้องเนาะ บ่ได้ว่า 25 มื้อเป๊ะๆดอก คันโตใดมันยังน้อยก็อยู่นำแม่ เกิน 25 จั่งซี้นะ แล้วแต่เนาะ เบิ่งทางฝั่งพี่พี่น้อง อันนี้นางมีตังสิคลอดวันที่ 20 เนาะ กำหนดคลอดเบิ่งท้อง พี่น้องว่าสิได้จักโต เริ่มเลย เริ่มมันโยดลงโยดลงนั่น อีกบ่กี่มื้อนี่แหละพี่น้อง บ่ว่าน่าสิแถว 18 หา 20 นี่แหละ ประมาณนี้แหละ 17 หา 20 เนาะ ต้องได้ซ้อม บ่เกินนี้พี่น้อง เบิ่งอาการแล้วเริ่มแล้ว เริ่ม สังเกตง่ายๆ ก็คือเวลาเฮาออกมาเกือขี้แตกสานี่มันแม่นโลดพี่น้อง คันขี้มันแตกสาแบบ กระจุยกระจายนะ แม่นแล้วมันเจ็บท้องมัน มันได้เจ็บท้องขี้แตกสานี่บ่เกิน 2 มื้อ แต่ว่าแม่เก่านี่บ่ยากดอก เพราะมันเคยได้ลูกแล้วพี่น้อง บ่ได้ยากนำมัน แบบ มันเบ่งเองมันหั้นนะ แม่หัวซาวยังว่ามันบ่ฮู้จักเบ่ง แม่หัวซาวต้องได้ซ้อม แล้วก็แบบฉีดยาเร่งคลอดให้ซี้นะ ซอยมัน บ่ฉีดบ่ได้ แม่หัวซาวนี่ลูกมันบ่อยากออกแต่ท้อง คลอดยาก อันนี้นางพารวย นางมารวย นี่พี่น้อง ไปสมมาเนาะ หากะได้อัน 9 มื้อ แม่นบ่วะ บ่แม่นหรอก นี่หากะได้ 8 มื้อแม่น หากะได้ 8 มื้อพี่น้อง หมูตัวนี้ 15 มื้อ หา 25 มื้อ จังสิฮู้ว่าติดชัวร์เนาะ รอบก่อนน่ะแท้ง อันนี้ปัว แล้วก็ไปสมมาวันที่ 4 นี่ เดี๋ยวรอลุ้นว่าสิติดบ่เนาะ แม่เก่านี่ก็ยากแนวนี้คือกันเด้อพี่น้อง บ่เคยหมูแท้งจักเทื่อ มีหมูตัวนี้ตัวเดียวรอบแรกเลย เคยแท้งจักเทื่อ มีเทื่อเดียว เทื่อแรก ขาดสิเป็น คันแม่นก็สิได้คลอดไล่ตัวนี้แหละ เสียดายเนาะพี่น้อง อันนี้มาเบิ่งพระเอกนางเอกเฮา ยังบ่ได้ปล่อย เบิ่ง โอ้ เพิ่นใหญ่ขนาด มีแต่โตยาวๆ หมูตัวนี้พี่น้อง บ่ค่อยอ้วนปานใดแต่ยาว นี่ ห้าโตสุดท้าย หมูขุนเนาะ มีตัวหนึ่งไข่พี่น้อง บ่ลูกกินหัวอาหาร ตัวนี้เจ็บขาตอน ฉีดยาให้เซาแล้ว เจ็บขา ล้มไหลหยอกกันหั่นล่ะ ตัวน่ะไข่ มามื้อเช้านี่บ่ลูกกินหัวอาหารไข่ ว่าสิอาบน้ำให้มันเปื้อนพี่น้อง โอ้ย มาเป็นไข่ซ้ำนะ บ่ได้อาบซ้ำ จังว่าเปื้อนคอกบาดนี้ อุตส่าห์บ่ามื้อนะ หมูก็ไล่หาแหนหากัดแล้วบาดนี้ไข่ เห็นบ่ หาเหยียบแล้วบาดนี้ พระเอกนางเอกห้าตัวสุดท้ายพี่น้อง เดี๋ยวถ้าเบิ่งว่าราคาสิเท่าใดนะ ตอนนี้เขาซื้อ 33,000 ขึ้น 1,000 กีบ ตอนบ่ออยขายนะฮะ 32 บ่ฮอด 50 บาทซ้ำพี่น้อง 33 ก็บ่ฮอดซ้ำ 50 บาทนะ ลุกพี่น้อง ไผขายยามนี้ ปีนี้บ่ขึ้นเลยหมู ลุกแท้ลุกว่าเนาะ ลุกเบิดปีซะวะ สิฮอดเดือน 10 ชีวิตเดือน 12 แล้วยังบ่ขึ้นเนาะ ปกตินะส่ำนี้มันขึ้นแล้วพี่น้องหมู แต่ว่าปีนี้ยังบ่ขึ้น แสดงสิลุกเบิดปีจริงๆนะ หมูน้อยก็ลง พอหมูใหญ่บ่ขึ้น หมูน้อยก็ลงนะพี่น้องบัดนี้ จากปกติหมูน้อยมันตัวละ 2,000 อย่างบ่ได้ก็ 1,500 1,600 ขึ้น เดี๋ยวนี้บ่ได้พี่น้อง ถืกแฮงเนาะ สู้ต่อไป คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง ย้ายหมูน้อยเนาะ มาอยู่คอกอนุบาล มาอยู่คอกขุนแล้ว มื้อนี้วันที่ 12 เนาะ ไปแล้วพี่น้อง สบายดี ส่ำจิแล่นบัดนี้